ร่างกายพื้น20 บาท2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20ต่อกันในท่านี้1 2 3 4 5 6 8 9 10 11 12 13 14 15 6 7 8 9 20 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 29 40 42 43 44 45 46 47 49 501 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 201 2 3 4 5 1 2 3 4 5ต่อกันด้วยท่านี้1 2 3 4 5 6 7 8 9 10แล้วต่อด้วยท่านี้1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17
เจ็ดแปดเก้าเก้าหนึ่งสองสามสี่ห้าหกเจ็ดแปดเก้า10